안녕하세요. DL리뷰의 황덕현입니다. 기자 황덕현 채널로 바뀌고 나서 제가 직접 등장하는 영상을 처음으로 찍는 것 같은데, 이 영상은 이벤트 추첨 영상이니만큼 혹시라도 이벤트에 불만이 있거나 조작 우려를 방지하기 위해서 페이스북 사운드 컬렉션 음악을 틀어놓고 동시에 진행하도록 하겠습니다. 저는 최근 채널명을 바꾼 것으로 알려지게 되었듯이 기자 일을 하면서 조금 바쁘게 생활하고 있는데요. 여러가지 대한민국의 이슈들을 열심히 쫓아가려고 저도 제가 있는 분야에서 열심히 노력하고 있습니다. 때문에 과거에 여행을 다녀온 영상이라든지 영상을 이어붙여서 할 수 있는 짤막짤막한 영상들을 위주로 최근에는 올리고 있습니다. 앞으로 또 다양한 영상들을 많은 분들께 보여드리거나 또 공유할 수 있는 자리를 마련할 테니 많은 시청 바라겠습니다. 그럼 바로 영상 추첨을 하도록 하겠습니다. 제가 잘못 표현했네요. 영상에서 말씀드렸듯이 이날 이벤트로 받았던 스티커 중 3장을 임의로 발송해 드릴 텐데, 참여자가 누가 있는지부터 살펴보고 바로 네이버에서 사용하고 있는 사다리 게임을 이용해서 추첨을 해보도록 하겠습니다. 바로 가시죠. 네, 제가 작성해 놓은 것처럼 이벤트로 이날 받은 스티커 3장 중 임의로 우편은 3장을 발송해 드릴 텐데요. 신청은 6월 16일까지였는데 6월 16일 이후부터 현재인 9월 20일 죄송합니다. 신청은 9월 16일 저전까지였는데 이후로 현재 9월 20일 오후 10시까지 이 사이에 추가로 신청하신 분은 없어서 공정성은 떨어지지 않는다고 생각합니다. 지금 바로 신청하신 분들을 이쪽에다가 입력해서 시작해 볼 텐데요. 해주젤님, 은유님, 은투브님, 기억디귿기억님, 그리고 이쪽에 댓글로 신청해주신 인선정님이 있습니다. 그러면 인선정님 1분, 해주젤님 2분, 3번 은유님, 4번 기억디귿기억님, 이런 순서로 4명 중에 이렇게 입력을 해서 바로 뽑아보도록 하겠습니다. 편의상 다 한글로 적겠습니다. 인선정님, 해주젤님, 은유님, 기억디귿기억님, 이렇게 해서 다음 기회 당첨자 해서 바로 한번 뽑아보도록 하겠습니다. 그렇게 좋은 이벤트 상품은 아니지만 많은 분들께서 좋아해 주시고 앞으로 또 제 채널을 통해서 다른 이벤트를 많이 응모하시고 또 참여할 수 있으셨으면 좋겠습니다. 바로 시작해 보도록 하겠습니다. 셋, 둘, 하나. 이렇게 나왔는데요. 한번 이쪽부터 당첨 여부를 확인해 보도록 하겠습니다. 기억디귿기억님 클릭. 다음 기회 아쉽습니다. 다음 은유님, 다음 기회 아쉽습니다. 해주젤님 당첨자입니다. 인선정님 아쉽지만 다음 기회입니다. 전체 결과를 보면 아까 말씀드린 바와 같이 이런 해주젤님께서 당첨되신 사실을 알 수 있습니다. 해주젤님 같은 경우는 오늘도 댓글을 하나 남겨주셨는데요. 혹시 당첨자 공개는 언제 하나요? 라고 말씀하셨는데 제가 이렇게 답글을 남겼었고, 해주젤님도 감사합니다라고 좋은 의미를 담아서 댓글을 남겨주셨는데 제가 곧바로 연락드리도록 하겠습니다. 최근 바쁜 와중이지만 영상을 시청해주시는 분들이 최근 들어서 갑자기 조금씩 좀 더 늘어나고 있는데요.
앞으로 제가 관련된 업무 분야라든지 또 여러 가지 비하인드 스토리, 또 재미있는 이야기들이 있으면 영상을 통해서 제가 시간이 가능한 한 많이 공유해 드리도록 하겠습니다. 그럼 오늘도 시청해 주셔서 감사드리며 여기서 영상 마치도록 하겠습니다. 셋, 둘, 하나.